안녕하세요. 반갑습니다. 오늘 날씨가 따뜻해서 그런지 수석 보러 오신 분들이 상당히 많더군요. 그래서 잠시 대화도 나눠보고요. 잠깐 동안 탐색도 해보고 그렇게 했습니다. 물론 여기도 호피석 산지는 맞습니다. 여기서 호피석이 참 많이 나왔습니다. 그래서 또 한번 이렇게 와봤는데요. 큰 녀석은 아니었지만 그래도 이렇게 감상할 만한 그런 호피석이 보이더군요. 지금 호피석도 보고요, 또 다른 수석도 이렇게 같이 이렇게 보고 있습니다. 지금 그 눈이 녹아서 이렇게 물이 졸졸졸졸 이렇게 내려가죠. 그래서 호피석 보기가 아주 좋고요. 지금 몇 점을 또 이렇게 해놨습니다. 제가 또 보고 두고 가야 될 호피석, 또 가져가야 될 호피석 이렇게 해서 말씀 한번 드리고요. 그렇게 하도록 하겠습니다. 지금은 오후 한 3시 반이 훨씬 넘은 것 같아요. 지금 이렇게 보시면 해가 넘어가서 약간 이렇게 그림자가 이렇게 끼어 있습니다. 가방 이렇게 벗어놓고요, 요 주위만 그냥 제가 이렇게 한번 쭉 한번 둘러봤습니다. 여기서 큰 호피석도 나왔는데 저번에 너무 무거워서 가져가지 못했어요. 그런데 요번에 오니까 보이지 않습니다. 섭섭하거나 그런 건 없어요. 제가 치석을 못 했을 뿐입니다. 또 무거워서 또 못 가져갔고요. 그냥 감상만 하고 그런 적도 있습니다. 엄청 큰 호피석은 사실은 가져갈 수가 없어요. 그분들은 어떻게 옮겼을까요? 매우 궁금합니다. 사람 여러 명이서 들어서 그렇게 했겠죠. 이게 약간의 그 청호피석처럼 이렇게 보이는 그런 수석도 보이네요. 근데 치석은 하지 않겠습니다. 근데 이 뒤에 보면 수마도 안 됐어요. 수마도 안 됐고, 그래서 치석할 돌은 아닌 것 같습니다. 여러가지 그 문양색들이 이렇게 보이긴 하는데요, 점처럼 이렇게 들고 볼 만한 어떤 그런 돌은 지금 현재는 보이지 않습니다. 여기 온 지는 약 1시간 정도 되는데요, 1시간 정도 탐색해서 이 호피석이 안 보이면 다른 곳으로 이렇게 이동하는 것도 괜찮을 듯 합니다. 멀리서 오셔서 빈손으로 가시는 분도 상당히 많아요. 그래서 좀 안타깝고요. 보통 대구 분들이 이렇게 오시는 것 같고요. 또 전주나 대전 이렇게 가까운 데서도 이렇게 오고요. 또 영동 이런 곳에서도 이렇게 수석 보러 오시는 분들이 많이 있습니다. 사실 서울이나 인천 이런 도시에서 여기까지 오려면 아마 오는데 몇 시간 걸리죠. 또 가는데 몇 시간 걸리고, 그래서 마음은 뻔해도 이렇게 올 수가 없나 봐요. 인천에 사시는 분도 지금 계시는데요, 여기 봄이 되면 꼭 한번 온다고 저번에 저한테 전화가 한번 왔었어요. 그래서 함께 탐색하자고 제가 그렇게 말씀했고요. 그분은 수석한 지가 참 오래됐는데 호피석은 조금 이렇게 그렇다고 그래요. 다음에 인연이 돼서 함께 했으면 좋겠네요. 제가 지금 치석한 돌을 잠깐 한번 보여드리겠습니다. 약 1시간 정도 탐색을 했는데요, 이렇게 좀 보이네요. 먼저 탁구공이 이렇게 보이더군요. 이래 오니까, 산지에 오니까 이렇게 탁구공이 보였고요. 그리고 그 다음에 제가 보여드릴게요. 물을 묻혀야 됩니다.
배고프죠? 소품인데 이런 형태입니다. 소품인데 좀 귀엽게 생겼습니다. 귀엽게 생겼고 뒤에도 이렇게 모양이 이렇게 잘 들어 있습니다. 두 번째는요, 약간 청색에 흰색이 많이 이렇게 섞여 있죠. 이렇게요. 이런 친구는 기름을 발라 놓으면 정말 보기 좋습니다. 이렇게요. 이런 모습인데 소품인데요. 이 친구는 배고픕니다. 역시 소품인데요. 아주 문양이 잘 들어 있습니다. 사이즈가 좀 컸으면 그런 바람도 있었지만 제 마음대로 되지는 않고요. 그냥 자연이 보여주는 만큼 즐기고 그렇게 할 뿐입니다. 또 청어피가 있는데요. 청어피는 문양이 없어요. 무늬가 없는데 그냥 호피, 청어피 모양만 이렇게 갖추고 있어요. 그런데 치석할 돌은 아닌 것 같습니다. 그대로 두도록 하고요. 이 호피석인데요. 이렇게요. 호피석인데 이렇게 큰 바위 같습니다. 바위처럼. 그리고 여기 보면 계곡이 이렇게 파여 있죠. 여기는 약간 변화처럼 이렇게 움푹 패여 있고요. 그래서 이렇게 약간의 매력이 있네요. 이렇게요. 뒤에는 보면 문양이 잘 들어 있습니다. 지금 물때가 묻어서 미끌미끌해서 이게 표시는 잘 안 나지만, 그런데도 이렇게 호피석 그 특유의 문양이 잘 들어 있습니다. 여기도 보면 변화가 이렇게 먹었죠. 변화가 이렇게 잘 들어 있고요. 요렇게 수반 위에 이렇게 딱 올려놓고 감상을 하면 괜찮을 것 같습니다. 이제 집에 가서 세제를 이렇게 바르고요. 깨끗하게 씻으면 이보다 훨씬 그 무늬가 선명하게 나타납니다. 그래서 개인적으로 이 친구는 조금 마음에 드네요. 그리고 이 수석인데요. 진달래석처럼 그렇게 보이네요. 이렇게 보시면 단풍처럼 이렇게 잘 들어있죠. 단풍처럼요. 색이 너무 예뻐서 제가 이렇게 한번 꺼내 봤는데요. 꽃이 이렇게 활짝 핀 것처럼 그렇게 들어있습니다. 이렇게요. 사이즈는 한번 재볼게요. 약 20cm 정도 되겠네요. 20cm. 그 정도 될 것 같아요. 그런데 좀 애매합니다. 치석해야 될 돌인지 아닌지. 그런데 지금 가만히 이렇게 생각해 보니까요, 꽃은 이렇게 잘 들어 있습니다. 진달래 색처럼 아니면 단풍처럼 이렇게 잘 들어 있는데 그냥 두고 가도록 하겠습니다. 밑에가 약간 파가 난 것 같아요. 여기 보시면요. 그래서 치석할 돌은 아니라고 판단이 돼서요, 그냥 이렇게 두고 가도록 하겠습니다. 지금 제가 이 친구를 소개를 안 했네요. 지금 이렇게 보시면 물때가 너무 많이 묻었죠. 새카맣게요. 이렇게. 근데 이 부분에는 호피석이 이렇게 문양이 잘 들어 있습니다. 이 깨진 부분이 아니고요, 이 호피석 이렇게 특유의 그 분화구처럼 그렇게 들어있는 그런 모양입니다. 이렇게 모양이 잘 들었죠. 무늬가 요렇게. 근데 가져가지는 않겠습니다. 가져가지는 않고요, 사진만 이렇게 찍고 그냥 놔두도록 하겠습니다. 그래서 큰 소득은 없지만 그래도 이렇게 호피석을 봤네요. 작은 소품부터 시작해서 이렇게 그래도 이렇게 보고 갔습니다. 섭섭하거나 절대 그렇지는 않습니다. 이렇게 두고요.
그래서 사진만 한번 찍고요. 그렇게 할게요. 요렇게. 이런 모양입니다. 그리고, 제가 모자이크 속으로 이렇게 보고 있는데요. 조금 알이 좀 작은 것 같습니다. 그래서 치석알도는 아닌 걸로 이렇게 판단되고요. 요렇게 보면, 요렇게 봐도 그렇고요. 좀 어중중한 그런 수색이네요. 그래서 치색은 안 하겠습니다. 안 하고 촬영만 하고요. 그냥 그대로 두도록 하겠습니다. 이렇게 해서 요렇게 봤네요. 그래서 오늘 이제 해도 넘어가고요. 그렇기 때문에 또 집으로 가야 될 것 같습니다. 감사합니다. 안녕히 계세요.